ย มากับสายลมครับพี่น้อง มัน โอ้ย โอ้ย ครับพี่น้อง ต้มไก่ครับ แบบสไตล์ดอนปู่ตาเลยเด้อพี่น้อง มื้อนี้ เอาเขียงแน่เต็ง ว้าว น้องมันสิน 3 มื้อแล้ว บ่ทันลง มันแซ่บคักอีหลี มาเด้อพี่น้องครับ ปุ๊บลงไป โอ้โห ของเขาคือเดียง ลมแฮง ลมแฮงพี่น้อง ลมแฮง โอ้โห โอ้โห มันไปเลย ใส่ไปเลยปุ้ย เอาละ ใส่ไหม ใส่เฮา ตะไคร้บ่ต้องเอาใส่ มาเด้อพี่น้อง ลมแฮงครับเพิ่น นี่ไง อุ้ย ใส่ นี่ เอาหาผักชีลงให้นี่ เออ เอาละ มันหล่นแล้ว อุ้ย มาเด้อจ้า มาเด้อ สวัสดีครับ แม่ตัวแดงแฟนที่กันฮอดสู่คู่สู่คนครับ สวัสดีจ้า สาวปุ๋ยจูพักจ้ะ มาครับพี่น้อง โอ้ย มัน ลม โอ้ย มากับสายลมครับพี่น้อง มัน โอ้ย โอ้ย ครับพี่น้อง มันลมแฮงเกินประมาณเลยพี่น้อง เอา ไปลี้กินอยู่ไสก็สิ ถ้าบ่ลมโอ่งพี่น้อง หม่องใดก็ลมครับมื้อนี้ มาครับมื้อนี้ แซ่บๆ กันครับมื้อนี้ บึ้ย ต้มไก่ครับ แบบสไตล์ดอนปู่ตาเลยเด้อพี่น้องมื้อนี้ เอาเขียงแน่เต็ง ลมแฮงครับ ก็สิบ่พัดเขียงมาใส่หน้าผากคือ ต้มเป็นโตครับ น้ำซุปแซ่บๆ ครับ ซ้ำพี่นั่นอยู่นี่ล่ะ พี่ไก่นี่ ซ้ำพัดอัน อย่ามันติดหน้าผากนั่นนะ ลองเบิ่งครับ อ่ะ น้ำซุป ซิมมึง ต้มเองกับมือจ้ะ โอ้ น้ำปลาจักหน่อยมันดีว่ะ โอ้ย นะ น้ำปลาครับพี่น้อง เอาแต่ใส่ตะเกียง เอาใส่ทางนี้นำได้ไหม เนี่ย ปั้นเขาให้ข่อยแน่ปุ้ย เอาเต็งไว้ เต็งไว้ ลมแฮงพี่น้องเอ้ย ขวดน้ำปลาสิว่าปิวติ เขาเฮาสิบ่แหมมาติ เขาใหม่เด้นั่น เขาใหม่พี่น้อง เขาใหม่อีแม่เด้ อย่าต้องปั้นมาใหญ่มันสิแห้ง อ๋อ ปล่อยอีแม่ก็กินโลด เขาผู้ใดก็ได้ สุกบ่ล่ะ โอ้ เล่นขี้ดินนั่นแล้ว มาม่าครับพี่น้อง ดากแข็งมันเนาะ คำหนึ่งเลย ว่าเดี๋ยวเขาปังในเพิ่นถึงทึ่ง โอ้ นัวครับ แซ่บ โอ้ย ลมแม่พี่น้องเอ้ย หอมปีก เวลาเจียวกับปากมันสิเพิ่นไปข้างแม่ปุ้ย ต้องเขาแห้ง หรือไปน้ำ ปวดใส่พี่น้องเอ้ย ยกแฮงบ่ได้พี่น้อง เอาขามันออก เดี๋ยวตะเกียงสิหมอดก่อน ก่อนซ้อนลมเนี่ยเนาะพี่น้องเอ้ย ไม่หยัง โอ้ย พี่น้องเอ้ย ติดไปทั่วทีปทั่วแดนแหหาไหนปุ้ย โอ้ย ทุลักทุเลขนาด ก็ไปบายกระดาษ เราก็จะบายกระดาษเลย เบาๆ แล้ว หัวกระยากไปหน่อย ลม มอนข้อดีหน่อยเด้อ มื้อเช้าว่าแม่นสิบ่ลมแหม ก็นิ่งๆ ว่าวน้องมันสิน 3 มื้อแล้ว บ่ทันลง เป็นมื้อเกี่ยวข้าว มาเด้อพี่น้อง หม่องตัวบอล แซ่บคักอีหลี พอเดียวเข้าปากมันเพลินไปข้างพุ้น อวยหนาหนี อวยมาพี่ นี่พวงกับตา โห ข้าวแห้ง แซ่บคัก โอ้ เพื่อนน่ะ ปันกัน เบา ๆ จะให้ โอ้ย สด เอาละ แต่ว่าเจ้าแกะบ่ได้นะ บ่ได้อยู่ มันเต็มหน้าแล้ว มันสิดีให้ ทุลักทุเลไงพี่น้องเอ้ย มันลม ลม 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 ลมมันตีบมาใส่หน้าจังซี่ มันก็สิเก๋ๆ กังๆ จังหน่อยพี่น้อง มื้ออื่นพาพี่น้องกินในโอ่งครับ มันลมหลาย ลม แต่ละปีกข่อย มื้อเต็มตาก็บ่ได้ เล็งไปเล็งมา มันฮอดมันไก่พี่น้องเอ้ย ใส่ ล้างข้อมือ ใส่ก่อน เผื่อมาได้ทวงบุ มันเบ้าตามันพี่น้องเอ้ย ใส่ละมุงซดน้ำไป เขากินบ่ทันก็แห้งไง กินบ่ทันก็ นี่ปีก หนัง ตับเนี่ย เสียงเดียวจะล่มแล้วพี่น้องเอ้ย เสียงอุ้ยหุย เอาลงหลังเลย เออ นี่หน้าห้องครับ นำเข้าไปที่นี่ เซาลมแล้ว คุ้มครับ คุ้มหน้าผากฟันหางเพชรเทพ น่าเป็นจังหวะ ยามมื้อแลงก็ลมคือเก่า ไปใส่หนู มันพัดปั่นโฟมออกหมด ลมอะ ตำบักหุ่งให้ลูกพี่น้องเลย แซ่บครับพี่น้อง แบบทุลักทุเลหน่อยครับ สุดยอดเลย ข้าวแห้ง ข้าวปั้นเดียวก็กินบ่หมด แห้งเสย เอาจังใดก็ขอขอบคุณขอบคุณเด้อครับ อีกรอบหนึ่งครับพี่น้องที่ติดตามที่ชมครับ บ่าวปุ๋ยจุผักครับ ฝากกดไลค์กดแชร์กดติดตามครับ สำหรับคลิปนี้ครับพี่น้องไปก่อนครับ คลิปหน้ามาใหม่เด้อพี่น้อง โชคดีความสุข อย่าเจ็บอย่าไข้อย่าจนครับ ร่ำรวยสู่ทุกคนครับ หนาวนี่จะถอดเสื้อผ้านอนนะพี่น้อง ใส่เสื้อผ้าหนาๆครับ จังบ่ปอดบวมพี่น้อง อ่ะ ไปก่อนครับ โชคดีความสุข สวัสดีครับ ดีจ้า จิ้วๆ ฝากกดไลค์กดแชร์เด้อพี่น้อง